Welcome to the Voice of America in Khmer. Direct from Washington, the Voice of America, VOA. សួស្តីអស់លោកអ្នកស្ដាប់ជាទីមេត្រីនៅក្នុងកម្មវិធីផ្សាយរបស់ VOA នៅព្រឹកថ្ងៃប្រហ័សទី9ខែកក្កដាឆ្នាំ2020ខ្ញុំស្រីលក្ខិណានិងសហការីក្រុមផ្សាយខេមរៈភាសានៃ VOA.សូមស្វាគមន៍លោកអ្នកស្ដាប់ពីរដ្ឋធានី Washington ជាកិច្ចប្រដាំលោកសឹងសុផាតសូមជូនដើមរឿងនៃព័ត៌មានសំខាន់សំខាន់នៅព្រឹកនេះអាមេរិកនិងចិនដាក់ការរដ្ឋបတ်គ្នាទៅវិញទៅមកតាក់ទងទៅនឹងបញ្ហាដែនដីទីបេចិនការពីអង្គការសុខភាពពិភពលោកដោយរិះគន់អាមេរិកចំពោះការដកខ្លួនពីអង្គការអន្តរជាតិនេះលោកសខេងបញ្ជាឲ្យអភិបាលខេត្តຈັດវិធានការច្បាប់ប្រឆាំងមន្ត្រីពាក់ព័ន្ធលិខិតស្នាមដីធ្លីមិនស្របច្បាប់ក្នុងការផ្សាយរបស់ VOA ជាបន្តបន្តទៅនេះយើងមានសេចក្តីរាយការណ៍អំពីអាជ្ញាធរហាមមិនឲ្យជួបជុំក្នុងខួប4ឆ្នាំនៃឃាតកម្មលោកកែមលីហើយបានហៅយុវជនម្នាក់ទៅសាកសួរអ្នកខ្លោមមើលលើកឡើងថា4ឆ្នាំក្រោយការស្លាប់របស់លោកកែមលីប្រជាធិបតេយ្យកម្ពុជាកាន់តែធ្លាក់ចុះខណៈយុត្តិធម៌មិនទាន់មាននៅឡើយលោកអ្នកនឹងបានស្ដាប់សេចក្តីរាយការណ៍ទាំងនេះក្រោយព័ត៌មានអន្តរជាតិដែលនាំមកជូនដោយលោកសឹងសុផាតចាសសូមអញ្ជើញលោកសុផាតអរគុណលក្ខិណាដែនដីទីបេបានក្លាយជាចំណុចទាស់ទែងចុងក្រោយនៅក្នុងទំនាក់ទំនងកាន់តែតានតឹងរវាងសហរដ្ឋអាមេរិកនិងប្រទេសចិនអ្នកនាំពាក្យក្រសួងការបរទេសចិនលោកចៅលីជៀងបានថ្លែងប្រាប់អ្នកសារព័ត៌មាននៅក្នុងទីក្រុងប៉េកាំងកាលពីថ្ងៃពុធថារដ្ឋាភិបាលចិននឹងដាក់ការរឹតបន្តឹងតតការចំពោះពលរដ្ឋអាមេរិកណាដែលប្រព្រឹត្តទង្វើអាក្រក់ទាក់ទងទៅនឹងបញ្ហាដែនដីនៅជួរភ្នំហេមពាន្តនេះវិធានការចុងក្រោយរបស់រដ្ឋាភិបាលទីក្រុងប៉េកាំងទំនងជាការសងសឹកចំពោះការប្រកាសការពីថ្ងៃអង្គាររបស់រដ្ឋមន្ត្រីការបរទេសសហរដ្ឋអាមេរិកលោក Mike Pompeo ដែលថាសហរដ្ឋអាមេរិកនឹងរឹតបន្តឹងការចំពោះមន្ត្រីចិនមួយចំនួនលោក Pompeo បានចោទថាអាញាធិបតេយ្យបានរឹតបន្តឹងការធ្វើដំណើរទៅកាន់ដែនដីទីបេចំពោះមន្ត្រីអ្នកកសែតនិងអ្នកទេសចរអាមេរិកខណៈដែលមន្ត្រីនិងអ្នកទេសចរចិនអាចធ្វើដំណើរដោយសេរីជាងនៅទូទាំងសហរដ្ឋអាមេរិកលោក Pompeo ក៏បានចោទប្រកាន់អាញាធិបតេយ្យពីការរំលោភសិទ្ធិមនុស្សនៅទីបេដែលជាដែនដីកាន់តែមានសារៈសំខាន់ដល់សន្តិសុខតំបន់និងពីការខកខានរបស់ចិនមិនបានទប់ស្កាត់ផលប៉ះពាល់បរិស្ថានកាន់តែធ្ងន់ធ្ងរនៅតំបន់ដែលជាប្រភពទឹកនៃទន្លេធំធំរបស់ទ្វីបអាស៊ីអ្នកនាំពាក្យចិនលោកចៅលីជៀងបានព្រមានសហរដ្ឋអាមេរិកមិនឲ្យជ្រៀតជ្រែកចូលទៅក្នុងកិច្ចការផ្ទៃក្នុងរបស់ចិនទាក់ទងទៅនឹងបញ្ហាដែនដីទីបេបើមិនដូច្នោះទេនឹងប្រថុយប្រថានទៅនឹងការធ្វើឲ្យទំនាក់ទំនងប្រទេសទាំងពីរកាន់តែត្រូវខូចខាតប្រទេសចិនកាលពីថ្ងៃពុធបានការពារអង្គការសុខភាពពិភពលោក WHO នឹងបានរិះគន់ការសម្រេចចិត្តរបស់សហរដ្ឋអាមេរិកនៅក្នុងការដកខ្លួនចេញពីទីភ្នាក់ងារអង្គការសហប្រជាជាតិមួយនេះអ្នកនាំពាក្យក្រសួងការបរទេសចិនលោកចៅលីជៀងនិយាយថាការសម្រេចចិត្តរបស់សហរដ្ឋអាមេរិកបង្ហាញពីឯកតោភាគីនិយមហើយថាការដកខ្លួនរបស់អាមេរិកនឹងប៉ះពាល់ដល់កិច្ចប្រឹងប្រែងសកលប្រឆាំងទៅនឹងការរាតត្បាតនៃជំងឺ COVID-19ជាពិសេសនាំឲ្យមានផលប៉ះពាល់ធ្ងន់ធ្ងរដល់ប្រទេសកំពុងអភិវឌ្ឍដែលកំពុងត្រូវការជំនួយអន្តរជាតិរដ្ឋបាលលោកប្រធាននាយកដ្ឋានដូណាល់ត្រាំបានប្រកាសជាផ្លូវការកាលពីថ្ងៃច័ន្ទអំពីការដកខ្លួនរបស់សហរដ្ឋអាមេរិកចេញពីអង្គការសុខភាពពិភពលោកទោះបីការសម្រេចនេះនឹងមិនចូលជាធរមានទេរហូតដល់ឆ្នាំក្រោយនេះមានន័យថាការសម្រេចនេះអាចនឹងផ្លាស់ប្ដូរវិញដោយរដ្ឋបាលថ្មីណាមួយរបស់សហរដ្ឋអាមេរិកហើយក៏ឡងមកលោកអតីតអនុប្រធាននាយកដ្ឋានโจ Biden ដែលតំណងខ្លាយជាបេក្ខជនប្រធាននាយកដ្ឋានពីគណៈបកប្រជាធិបតេយ្យថាលោកនឹងកែប្រែភ្លាមៗនឹងការសម្រេចនេះវិញប្រសិនបើលោកជាប់ឆ្នោតជាប្រធាននាយកដ្ឋាននៅក្នុងខែវិច្ឆិកាលោកប្រធាននាយកដ្ឋានត្រាំក៏ឡងមកបានរិះគន់ខ្លាំងៗចំពោះការឆ្លើយតបរបស់អង្គការ WHO ចំពោះការផ្ទុះរាតត្បាតនៃជំងឺ COVID-19 និងបានចោទប្រកាន់អង្គការសុខភាពពិភពលោកនេះថាចំណុះនឹងឥទ្ធិពលចិនលោកត្រាំនៅក្នុងសេចក្តីថ្លែងការណ៍មួយបានចោទថាមន្ត្រីចិនមិនអើពើនឹងកាតព្វកិច្ចរបស់ខ្លួននៅក្នុងការរាយការណ៍អំពីជំងឺនេះទៅកាន់អង្គការ WHO និងបានដាក់សម្ពាធដល់អង្គការនេះឲ្យបំភាន់សាធារណមតិអំពីជំងឺរាតត្បាតនេះដែលមកទល់នឹងពេលនេះបានសម្លាប់ពលរដ្ឋអាមេរិកជាង 130,000 នាក់ហើយកន្លងមកសហរដ្ឋអាមេរិកជាប្រទេសផ្ដល់ចំនួនច្រើនជាងគេដល់អង្គការសុខភាពពិភពលោកដោយបានផ្ដល់ថវិកាប្រមាណ$450,000,000ក្នុងមួយឆ្នាំអបនាយករដ្ឋមន្ត្រីនិងជារដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃលោកសខេងកាលពីថ្ងៃពុធបានណែនាំឲ្យអភិបាលខេត្តទូទាំងប្រទេសឲ្យចាត់វិធានការច្បាប់ប្រឆាំងនឹងមន្ត្រីមានសមត្ថកិច្ចទាំងឡាយណា
ដែលបញ្ជាក់ឬចុះហត្ថលេខាទៅលើលិខិតស្នាមខុសច្បាប់ពាក់ព័ន្ធទៅនឹងបញ្ហាដីធ្លីនៅក្នុងលិខិតមួយច្បាប់របស់ក្រសួងមហាផ្ទៃចុះថ្ងៃទី8ខែកក្កដាលោកសខេងក៏បានជំរុញឲ្យអភិបាលខេត្តទាំងអស់ចុះដោះស្រាយទំនាស់ដីធ្លីដោយសន្តិវិធីដំឡាភាពសុចរិតភាពនិងយុត្តិធម៌ដោយត្រូវជួបផ្ទាល់ជាមួយប្រជាពលរដ្ឋដើម្បីឲ្យដឹងច្បាស់ពីប្រវត្តិដីដែលមានទំនាស់ការណែនាំនេះធ្វើឡើងមួយថ្ងៃក្រោយពីតុលាការក្រុងភ្នំពេញបានចោទប្រកាន់និងឃុំខ្លួនលោកសងថននិងអភិបាលរងខេត្តបាត់ដំបងលោកស៊ូអារ៉ាហ្វាត់ពីបទសូកប៉ាន់និងស៊ីសំណូកក្រោយពីអ្នកទាំងពីរត្រូវបាននាំខ្លួនទៅសាកសួរដោយអង្គភាពប្រឆាំងអំពើពុករលួយកាលពីសប្តាហ៍មុនហើយត្រូវបានឃុំខ្លួនពាក់ព័ន្ធទៅនឹងទំនាស់ដីធ្លីមួយនៅក្នុងស្រុកកោះក្រឡខេត្តបាត់ដំបងកាលពីថ្ងៃទី3ខែកក្កដានៅក្នុងកិច្ចប្រជុំគណៈរដ្ឋមន្ត្រីលោកហ៊ុនសែនបានបញ្ជាឲ្យអាជ្ញាធរខេត្តបាត់ដំបងដកហូតដីពីលោកសងថនវិញដោយលោកបានលើកឡើងថាបុគ្គលរូបនេះបានទន្ទ្រានរំលោភយកដោយខុសច្បាប់ទ្វីបអាហ្វ្រិកនៅពេលនេះមានចំនួនអ្នកកើតជំងឺ COVID-19 ចំនួនជាងកន្លះលានអ្នកហើយនេះបើតាមការប្រកាសកាលពីថ្ងៃពុធរបស់មជ្ឈមណ្ឌលទប់ស្កាត់ជំងឺឆ្លង CDC របស់ទ្វីបអាហ្វ្រិកដែលបានរាយការណ៍ពីតួលេខអ្នកឆ្លងចំនួន 5,800,000 អ្នកដោយប្រទេសអាហ្វ្រិកខាងត្បូងបានក្លាយទៅជាកន្លែងផ្ទុះរាតត្បាតធ្ងន់ធ្ងរថ្មីមួយហើយបានរាយការណ៍ពីករណីឆ្លងថ្មីក្នុងមួយថ្ងៃចំនួនដល់ទៅជាង100,000អ្នកមន្ត្រីអង្គការសុខភាពពិភពលោកនិយាយថាគេមិនអាចដឹងចំនួនអ្នកឆ្លងពិតប្រាកដនោះទេនៅក្នុងចំណោមប្រជាជនសរុបចំនួន 1,300 លានអ្នកនៅក្នុងប្រទេសចំនួន54នៃទ្វីបអាហ្វ្រិកដោយប្រទេសទាំងនេះខ្វះខាតនូវសមត្ថភាពในការធ្វើតេស្តមេរោគហើយប្រព័ន្ធសុខាភិបាលនៅទ្វីបអាហ្វ្រិកក៏មានភាពទន់ខ្សោយនៅជុំវិញពិភពលោកគិតត្រឹមថ្ងៃពុធវីរុសកូវីដ-19បានឆ្លងដល់មនុស្សជាង 11.8 លាន400,000 នាក់ហើយជំងឺ COVID-19 បានសម្លាប់មនុស្សចំនួន 544,000 នាក់អរលោកអ្នកកំពុងតែស្ដាប់ VOA ប្រភពព័ត៌មានដល់ទុកចិត្តបំផុតការប្រជុំរវាងយុវជនវ័យក្មេងមួយក្រុមនៃចលនាមេដាធម្មជាតិដែលមានគ្នា3ទៅ4នាក់និងកងសន្តិសុខចម្រុះរាប់សិបនាក់បានកើតមានឡើងនៅក្នុងបរិវេណស្ថានីយ៍ប្រេងសាំងកាល់តិចស្ថិតនៅស្តុបបូកូខណ្ឌចំការមននៅពេលដែលក្រុមយុវជនទាំងនោះមានបំណងធ្វើពិធីរំលឹកខួប4ឆ្នាំនៃឃាតកម្មទៅលើលោកកែមលីកងសន្តិសុខបានរញច្រានយុវជននិងព្រះសង្ឃជាង10អង្គទៀតមិនឲ្យធ្វើពិធីសាសនានៅស្ថានីយ៍ប្រេងសាំងនោះទេយុវជនម្នាក់ក៏ត្រូវបានខកខានប៉ុន្តែត្រូវបានដោះលែងមកវិញលោកហូរៈស្មីនៃ VOA ជួនសេក្រារីការពីរាជធានីភ្នំពេញដូចតទៅក្រុមសកម្មជនវ័យក្មេងរបស់ចលនាមេដាធម្មជាតិនិងយុវជនដែលគាំទ្រលោកកែមលីជាង10នាក់នៅថ្ងៃពុធនេះបានជំនះធ្វើពិធីរំលឹកខួប4ឆ្នាំនៃការបាញ់សម្លាប់អ្នកវិភាគនយោបាយលោកបណ្ឌិតកែមលីនៅស្ថានីយ៍ប្រេងសាំង1ជាមួយប្រសង់ចំនួន12អង្គទោះបីគ្មានការអនុញ្ញាតពីរដ្ឋបាលខណ្ឌចំការមនរបស់រាជធានីភ្នំពេញនៅក្នុងការប្រមូលផ្ដុំនេះយុវជនម្នាក់ត្រូវបាននាំខ្លួនទៅសាកសួររួចដោះលែងវិញលោកកែមលីត្រូវបានខ្មានកំភ្លើងបាញ់សម្លាប់ទាំងកណ្ដាលថ្ងៃនៅព្រឹកថ្ងៃទី10ខែកក្កដាឆ្នាំ2016គឺនៅពេលលោកទទួលទានកាហ្វេនៅស្ថានីយ៍ប្រេងសាំងកាល់តិចស្តុបបូកូដែលស្ថិតក្នុងខណ្ឌចំការមនកាលពីថ្ងៃអង្គាររដ្ឋបាលខណ្ឌចំការមនបានចេញសេចក្តីប្រកាសព័ត៌មានមួយដោយហាមមិនឲ្យមានការជួបជុំដោយសារម្ចាស់ស្ថានីយ៍ប្រេងឥន្ធនៈកាល់តិចបានស្នើសុំមកអាជ្ញាធរជួយចាត់វិធានការដើម្បីធានាប្រកដីភាពនៃអាជីវកម្មអាជ្ញាធរខណ្ឌបញ្ជាក់ថារដ្ឋបាលខណ្ឌគ្មានជំរឿអ្វីក្រៅពីការអនុវត្តវិធានការរដ្ឋបាលនិងវិធានការច្បាប់ចំពោះជនទាំងឡាយណាដែលប្រព្រឹត្តផ្ទុយនឹងច្បាប់និងលិខិតបទដ្ឋានគតិយុត្តនានាអ្នកស្រីច័ន្ទលេខមន្ត្រីតំណាក់តំណងរបស់ក្រុមហ៊ុនប្រេងឥន្ធនៈកាល់តិចដែលជាផ្នែកមួយរបស់ក្រុមហ៊ុនសាជីវកម្ម Chevron របស់សហរដ្ឋអាមេរិកបដិសេធមិនផ្ដល់ការអត្ថាធិប្បាយនៅក្នុងពិធីរំលឹកខួប4ឆ្នាំនេះយុវជនដែលមានពាក់អាវយឺតភ្ជាប់ជាមួយរូបថតលោកកែមលីត្រូវបាននគរបាលប៉ុស្តិ៍សង្កាត់បឹងត្របែកចាប់ខ្លួនតាក់ទិនការចូលរួមពិធីរំលឹកខួបនោះនេះបតាមការបញ្ជាក់របស់ក្រមមន្ត្រីសិទ្ធិមនុស្សលោកហុងច័ន្ទថេងនាយប៉ុស្តិ៍នគរបាលសង្កាត់បឹងត្របែកខណ្ឌចំការមនរាជធានីភ្នំពេញប្រាប់ VOA នៅថ្ងៃពុធនេះថាយុវជនម្នាក់ឈ្មោះខណ្ឌច័ន្ទថនអាយុ34ឆ្នាំមិនត្រូវបានចាប់ខ្លួនទេតែយុវជនរូបនោះគ្រាន់តែត្រូវបានអញ្ជើញមកសួរនាំជុំវិញការចូលរួមពិធីដែលម្ចាស់ស្ថានីយ៍ប្រេងឥន្ធនៈកាល់តិចមិនអនុញ្ញាតអូខាងខ្ញុំអត់មានគាត់ខកខ្លួនទេទេបងដោយសារខាងខ្ញុំគាត់អញ្ជើញគាត់មកសួរនាំពាក់ព័ន្ធនឹងទីតាំងខាងលើដោយសារកន្លែងគោរពប្រ rup
hay cam vị đã cầm rong cá nó cứ sang cả sang cao tay kia bên anh nhà nó đã mòn đỏ bên chắc sang dương sang quạt bẹ áo tới màu nhưng tới đâu sang dương hai cuộn xuôi luôn tập ra hai con quạt thôi chỉ còn tụi mình bỏ ở bên đây rồi luôn ni po đợt đáy là an tha một tên cô ba mình ban sna ao dịp chun chăn thon thưa cách sân nhà chạy lẹ đầm bay chỉ thono nâng cao đỏ lên ao miên sẽ lấy phết một bình tì lục tha một tên cô ba ban này nom dịp chun rụng nút hai co bậc cô con ao tới dịp chun nụ bình dụp chun khăn chăn thon trời kỳ thọt rụp bàn bê lọt cùng bông chì con nâng miên bê ao dứt bê chọp chì mũi rụp luộc kèm lấy chôn mô sụt hàn ni bình sang cà tích nơi đầm nát nia nâng bê đài krom cầm lăng chùm rô rộp sập nẹ đài chìa mần trây nâng cô ba con sân sốc nâng khla tiết xì lị bẹ xì vớt trời bàn đạ ao rì ràng mần ao krom dụp chun nây cho lò na miệng đa thòm chết vừa bị thi rùm lức đo ca sạp luộc kèm lấy nơi nông bạ rì bên sụt hàn ni lúc chăn thon prap VOA tam tu sap tha krom mantrei sonasok chi chra ne ban su nuom luk chieng 1 mong pek puan nang mul het dai luk mok chol ruom kampithi romlek dol moronaphiep luk kaem lay luk tha krom mantrei dai mien khlas sliep pek ai chanthan yuthia ban su nuom luk rok neak phdol chmnuoy ai luk ban mok chol ruom kampithi nei thngai ni poli kot ban meung ngie chang som tha kot su kot tha che ke ao nyem pamna nei yom mau nang ai cho tha tục về qua tha chứ tục về thì liền nắng cho tha ở xí rồi môi mơ tha quần côn từ xa đó bị lọ chiêng chè rương chè cá ăn từ giàu thế sống cũng mới chấm ra ăn từ qua phần nắng ở bên cá to qua bên cá tiền kiểu mà biết còn gì tha chứ không mà thấy á lục chăn thon đại ban score lục cam lấy chật pram chăn bằng hai bằng tham tha lục tự ban kỳ anh nhát ao tranh pi pon được cô ba bằng tro bay bằng top pi mình tranh được cô ba ban su mình chạy pi cô chấm hô được bỏ cốt không cá cho rùm rùm lắc khi tự cam lừa lục cam lấy nơi chăn cẳng múc nâng cốt ra roi chấm lái hơi nu lục sang san corona nẹn non pi sma cung ca pi sự thị menu an hốc lực là tha nhà thô thì còn phun ping cứu anh nhát ao còn dự bị chôn nâng bờ sóng thưa bị thi rùm lắc đo như là khăn lục cam lấy đại chấp nhận mối nề ca prapraset chiếm mưu lợi than đội miền trái không rõ thầm ở nước Campuchia lúc bàn tham tha về thiên ca rìa riêng rồi bà con sơn sóc nâng ở nhà thô xây tiết bàn bằng co ở miền phía chợ bông chợ bò chia chieng ca thay đã xa sập nạp thôn ấp xa thì rồi nè lúc thôn đất tha sẽ cam về chôn mưu rúp nơi cho lò na miền đa thôn mà chiết đại trời ban crom con sơn sóc chấm rõ run tràn ao chạy tranh bị bạ ở bên sơn than đi bring cả tết như dây thá ca rìa riêng rồi bà con sơn sóc ao miền miền ca thưa bị thi sát na rụm lực khu buôn chăn nam mồ nạ phía lục cam lấy chia từng vớ tươi nơi rót thầm ở nương hai sẽ cam ở phía bao dương bà khâu cho bắp bong ôn từng học kia nơi khung bản này sẽ có bong ôn từng học kia phải chưa bao tu tiên thì không được bà khâu cho bắp á bà sẽ cam ở phía bao dương khâu cho bắp bong ôn ở trên trong để dễ bàn này khi ông tại ban kể lớp đại lan của lý tại ban kể vô tay cả lại sơn cá tại ban kể vô tay sả la đồng bông lên thì lý không bính cháu và can đã cúc nơi so phim và sân trường trong khâu cho bắp tại ni trong so phim bắp mùi đói phía đói nơi khả năng miền ca rìa riêng khăn bị crom cầm lăng chấm rõ đài miền tàng con sân sốc nâng nửa cô bà nút crom dự bị chun đài rùm miền crom dự bị chun khmai thai vừa rẽ crom dự bị chun chmu not one more nâng sử mạc cung sử phuôn sật bà nhờ vòn khmai nâng crom prà sáng bàn bằng khom chất sốt thô ở tù cơ sál chun lúc mặt đất kèm lấy bì chấm ngay bà màn bởi mát bì tì tăng sở thang đi bình ảnh tàn nẹ cà tách chia cần lãnh đài lúc trời bàn khăn cầm phương bành sầm lạp Rê ca bí rít thân y phân hôm bình khi nhóm hôn rẽ xe mây VOA. Lúc này nếm cũng tới sắp kẹp xài rồi qua VOA, xâm lý xa rốt ẩm rích xài bí rốt tự thiên y Washington. Nơi thằng ngày thì đọc khai các đà hàng mục ní, khi chỉ khuôn buôn chân nắm nê ca sắp rồi bỏ lô kèm lầy. Buôn chân nắm cỏi mục ní, bà ôn bỏ bóng ca rồi bỏ lô kèm lầy, bán khai lạc luôn trên nhạc bà đòn dự bó đò rọt thà bị bán rồi bỏ lô nì dô rò bằng trái hồn sàn. Chúng này ai phẹt dưới nâng côn côn phạm nẹ rồi bỏ lô kèm lấy, còn bông ruôn nơi ai bởi tới Australia. Cảm nẹ xong kết cá lực làng thà, cá sắp rồi bỏ lô kèm lấy, đồng năng ai ca khôi khát thật nguồn thương ngô, nơi đồng nào bởi chìa thập tài Campuchia, hai con chìa ca cùng riêng công hành đòn ca này dây đây chúng toàn nâng nẹ đài miên ông nát phòng đài. Lục hồ rẽ xe mây này VOA, rí ca bì khai ta kéo đôi tò tử. Lục mình đích. Hắn slap là hốt mò một chân năm tàu một chân năm tàu một chân năm trong cơn thở vì stand tiếp với đôi chị ở miền tây ấy vấn đề riêng sản xuất trong cúng với đôi chị riêng thôi cho cao bị thay chị đọc khai các đại chân năm pi pon đọc làm muối lúc một đất cam lầy nhẹ sức xa sau chỉ điều khang ca áp bị vọt sừng cúng nâng chiến nhẹ bị phiền ở dấu bái tới ban cầm ăn cầm phượng bánh slap không còn lại lụt tầm đình muối robot sát hani bring internet cả text book go thì không phun bình
Nơi phía nút, lô cầm phong tổ tuôn tiên cà phê phía bậc đòi miên bẹ ao dứt bò chìm chú rút, nâng khao chương quen dứt bò khám ảnh chìm mũi sắp bài chương kỳ lá mùi cù. Còi cả bánh xâm lạp lục kèm lấy, nẹ khó lo mơ lược lang tha sẽ rơi phiếp mạng trình mặt tệ nơi Campuchia bằng tốt thật lẽ cho. Trong này, cồng cụ xa rồi bỏ lục kèm lấy à áng tha, buôn chân nằm mộng ní, mình miên dư trẻ thoa bật bật gót xâm lạp bụi kê nụ tì. Ôn pro rồi bỏ lục kèm lấy cư lục kèm rồi thị sất, còn bốc ông quý nơi tôn mục nâng chạy đây đã xong màn toàn rụi rồi bỏ lục kèm lấy. Rụp thọt mịp tiền thông rồi bỏ lục kèm lấy, trời bàn kỳ đã tăng ôm phânô rồi bỏ gót khăn ông chạy đây đã miên cầm bốc đọc rồi mùi mát. Nâng xong khăn ông bạc rồi viên phát tiền đại lục kèm rồi thị sất, còn bốc rùi nơi khăn ông khét thật kèo. Bịa ai dứt miên bằng cóp logo xong kran chân nằm thầm ấy, lục kèm rồi thị sất ai dụ 20 chân nằm để dây thá. Dự trị thoa, mình toàn miên nửa lao xâm rạp bóng bóng rồi bỏ gọt. Buôn chân nằm bằng ní, lục kè mật thị sất có mình toàn hiên ở dây thá. Cả xác lắp rồi bỏ bóng bóng gọt cứ đời xa tại cả bằng chênh mật tệ ta một đánh xa bỏ ra miên, rư có hẹt phó nạp dễ nụ. Lục thật kèm lây để màn xác lắp ní mình toàn màn tật tù l dự trị thoa nửa lao tê. Dương xâm an tha tì mùi chụp xâm lắp. Chụp xâm lắp dương tha bờ sân chỉ chụp xâm lắp. Khi ta có trâu tầm miễn nhạc đài là chỗ rùm, nhạc đài nâu bị khỏi khăn nọ. Chẳng hạn á, hơi đài là chìa bỏ tăng xạ xây nó có vị ọt miễn. Buôn chân nam còn lo mộng ní, lô kèm rất thị sật, miễn ca nghe thăm mây chỉ mùi rọt tháp bị bàl. Lô bàn tử tuôn ca tài anh tăng bị phép mà hạc sạch khám ai chỉ tiết sở rọt bằng trái, nơi ở đóm cồng bạc xa bị khu dựa bó, hào dù dù mặt đón. Lúc bàn châu ruộng bật chung chỉ mùi lụng như dụng ở bản trái hồn sáng, đảm bây bị phía xa lưu bánh hà bật tế chết chỉ tràn. Cả tài anh tăng ní, thương lạc một tọc bị lô kèm bật tế sất, bàn đựng nôm của nạng bạc khám ai tại mùi rồi bỏ lúc, châu ruộng cả bỏ chân nọt chết chân nắm bị bọn đọc rầm bầy. Khân ông bắt xong phía chiêng xa xa mệnh tí chỉ mùi VOA thương lạc nơi ai kê hạ than rồi bỏ lúc. Khân ông khôm lì bô sọc trăm cọ khai tờ kéo, lô kèm bật tế sất bàn thèm tha cả châu ruộng rồi bỏ lúc, chỉ mùi ở đom cồng bật xa bị cửa dựa bỏ lúc. Chỉ cả rùm chấm nách đó là cả ạ vì vọt sẵn cùng Campuchia. Cả chỗ rùm nông sẵn cùng này cứ tìm mùi thơ vì ọt miền bẹp bọn rừng cả đại dương tập cùng cuốn rừng mùi có bóng ốp chiếc rọt màu ọp rừng thay chôn châu lấy vô cùng càng nghe sẵn cùng cứ cả nà dương nông vì vết cứ dương thơ tại thơ. Tụ bày bình bốn máu cũng như thôi càng nghe sẵn cùng nâng mùi lùm đất kèm rây nâng cứ dương cứ cả sạch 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 chú yêu nâng cứ bài chìa bổng mùi chân nằm đài. Lúc kèm rất thích sất dây thả ở đông cọng bậc xa bị cổ hữu bó. Bạn bạc phâu ấy lúc bạn rụp chấm nay đó sẽ bà nhà hà sẵn cùng chỉ chán. Rụp miên chấm lúc đầy thị lý rồi bỏ bộ rốt. Nâng bà nhà hà bụng đán chỉ mùi bởi tế Việt Nam. Cả bánh xâm lạp lúc kèm lấy cát lãng cởi bì lúc bạn thơ sẽ đầy ả thị bài khăn ông ca trên bà xài mùi. Rồi bỏ ông ca ca bìa bà rịt thàn Global Witness. Đài rít côn ông bơ bộ rồi lùi tẹ tông nâng xa mạ chất cổ xa, lúc này dựa rõ bản trái hồn sàn. Lớp bì ní, lúc kèm lấy bàn châu rùm thư bọt bị phía lưu bà nhà hà chỉ trả nơi khăn ông sẵn cúm, tam bê tì ca ông ca mần mê rõ thập bị bàl, nâng bần đánh sắp sai bò nằm miên đài mần rõ nọp nâng rõ thập bị bàl. Lúc bàn bọt đòi sẽ đầy bị phía bà nhà hà rõ sạp, đài miên đôi chìa bà nhà hà bùm đánh sất sở đầy phía khăn ông ca mà chênh mật tệ, bà đi than bà phụ nì dùm nâng ông bơ bốc rồi lùi khăn ông sẵn cúm khmai. Khăn ông cổ sai phân đầy rồi bỏ nẹ sẵn kết cá, lúc kèm lấy chìa bì rẹ bỏ rõ mùi rút, đài hiên dây chom tờ rốt nẹ miên ẩm nách nâng ất thịt bùl. Lúc mặt đất yên sụp phó sát ra cha phân đầy cá tút nâng kết cá ổn trả chiết, nơi mà hà phía lại Occidental tì krong Los Angeles nơi giá rốt Americ. Prap VOA tam xa electronic email cả bình thường ngày chẳng thá. Lúc kèm lấy chi về đẹp bỏ rõ mùi rút bởi bỏ Campuchia, bố cứ cót chi mà nụ mà nẹ đài mà nụ rộp liền nẹp xinh tiết ác dốc cầm rù tàm. Lúc này dây thá, cót chi mà nụ mà nẹ đài này dây cá bất tất cả nẹ miễn ẩm nạch. Đài nẹ khơi miễn mần tràn nụ tế bê lập bà chạy bọn ní. Đời xa cả xâm lập cót cứ bếp đôi chi sợ phía sật chân mùi khuyên này dây thá, xâm lập món cùng rìm xoà. Kê thư vừa dạng để cho nẹ ấy, hai vị trí sọc nít cả mùi. Lúc bọn tò thà, cả xâm lập này bị phía này dụ bài lục kèm lấy. Cứ chỉ cả bắt đạch ở rực cuốn này là thị bà chí tập tay, cả cổ rút sức mà nụ nâng xả rầy phía Campuchia. Khăn ông này mà dạng tiết vị trí cả cắt đạch trong cầu. Lúc dù thà cả ní bàn thu ấy bỏ rọt khám ai bạc sạp chấp tăng bị cả xâm lập lục kèm lấy. Lúc mặt đất yên sở phòl có xâm quả thà, kết chấp tăng bị cả xâm lập lục kèm lấy ở vầy vầy tầng ốc đang chỉ thiết xong này là thị bà chí tập tay, bàn thật lẹ đám cả bà chồng. Lúc dù xê thà cả cổ rút sức mà nụ
cách áp vì vọt sẵn cung nâng là thị và rồi chỉ vật tay trở bàn bằng phách bằng phàng. Nên chỉ chê tàn nào rồi bỏ mà nút đã trách mình chi ao xâm lắp lúc kèm lầy. Cái ca xâm lắp lúc kèm lầy bàn bị chân nằm, cả nạp bạc xung cư chết đa chi cả nạp bạc bạc trang đọt thò mũi bàn chân hệ á xa nạ cổ rộng tực xa khôm xứng cắt chấm nuôn pram poan pram pi. Nâng tự tu lập bàn đồng này chỉ mê khôm trai xứng cắt chấm nuôn buôn rôi bài xa pram buôn khăn ông chấm nóng. Mùi poan pram mùi rôi xa xa pram mùi khôm xứng cắt nơi tu tiang bạc tế. Khăn ông ca bỏ chân nọt cổ rộng tực xa khôm xứng cắt cao bị khai mị thuộc ná chân nằm bị poan đọt pram pi. Bọn tay cổ mần trầy gần áp bạc bạc trang đài từ tuôn bàn đồng này chỉ sẽ mà chức cổ mần bạc xa khung xứng cắt rư mê khung nâng trái xứng cắt nâng đồng nàng riêng 25 nè. Bàn bạc bong mục đồng này rồi bỏ phụ kế cổ mần trầy gần áp bạc bạc trang ní cả vì khai vị trí cá cho năm 2012. Rồi thập bị bà Campuchia bàn xin nào tòa là ca công phùl. Ôi rồi mần trầy gần áp bạc xứng cổ chết cổ mần trào tha riêng trong cổng rung bạc đuôn rồng rung rồi thập bị bà đòi miên ca chuối trùm trên bí giá rọt ám rịch. ការរំលឹកគណៈបកប្រឆាំងនេះធ្វើឡើងក្រោយការចាប់ខ្លួនលោកកឹមសុខាទាំងលោកកឹមសុខាអតីតប្រធានគណៈបកប្រឆាំងនិងសហរដ្ឋអាមេរិកបានចរានចោលការចាប់ប្រកាន់របស់រដ្ឋាភិបាលទីក្រុងភ្នំពេញស្របពេលជាមួយគ្នានោះប្រព័ន្ធផ្សព្វផ្សាយក៏បានរងការបង្ក្រាបយ៉ាងទូលំទូលាយតាមវិធានការពន្ធដារវិធានការដែលបាននាំឲ្យកាសែតផ្សាយជាភាសាអង់គ្លេសThe Cambodia Daily បិទទ្វារវិទ្យុ RCSA ក៏បានបង្ខំចិត្តបិទការិយាល័យរបស់ខ្លួននៅកម្ពុជារហូតមកដល់ពេលនេះកម្ពុជាត្រូវអ្នកសង្កេតការមើលឃើញថាបានខ្លាចជារដ្ឋឯកបកពេញទីបន្ទាប់ពីគណៈបកប្រជាជនកម្ពុជាទទួលបានអាសនៈសភាទាំង125ក្នុងការបោះឆ្នោតជាតិឆ្នាំ2018ដែលគ្មានគណៈបកសង្គ្រោះជាតិចូលរួមក្រោយមកទៀតក្រុមសកម្មជននយោបាយរបស់អតីតគណៈបកប្រឆាំងបន្តប្រឈមការបង្ក្រាបតាមផ្លូវច្បាប់សម្រាប់ការសម្ដែងមតិរបស់ពួកគេគ្រាដែលការជួបជុំតស៊ូមតិមួយចំនួនពាក់ព័ន្ធនឹងការគោរពសិទ្ធិមនុស្សនិងការការពារបរិស្ថានក៏ត្រូវបានអាជ្ញាធរហាមឃាត់លោក Phil Robertson នាយករងអង្គការឃ្លាំមើលសិទ្ធិមនុស្ស Human Rights Watch ប្រចាំតំបន់អាស៊ីចាត់ទុកថាការស្លាប់លោកកែមលីជាទង្វើវិបាកស្មារតីសកម្មជនថ្នាក់មូលដ្ឋានហើយថាឃាតកម្មលើលោកកែមលីជាឃាតកម្មនយោបាយលោកសរសេរតាមសារអ៊ីមែលក្នុងនេះដើមថាការសម្លាប់លោកកែមលីគឺជាឃាតកម្មនយោបាយដែលមានបំណងគំរាមកំហែងដល់សកម្មជនមូលដ្ឋានមួយចំនួនមិនឲ្យជំទាស់នឹងលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននិងផលប្រយោជន៍សេដ្ឋកិច្ចក្រុមគ្រួសាររបស់គាត់ពាក់ព័ន្ធទៅនឹងឃាតករដែលសម្លាប់លោកកែមលីនោះលោក Phil Robertson និយាយថាការកាត់ទោសអ្នកសម្លាប់លោកកែមលីនោះគឺជារឿងកំ plaign សុតសាតលោកសរសេរក្នុងន័យដើមថាវាចាំបាច់ត្រូវតែមានការអង្កេតដោយឯករាជ្យនិងមិនលំអៀងដែលធ្វើឡើងជាពិសេសដោយអង្គការអន្តរជាតិមួយដើម្បីជីករោគឬគល់នៃគិតកម្មនិងនាំយកអ្នកដែលទទួលខុសត្រូវពិតប្រកបមកកាត់ទោសអញ្ញាធរកម្ពុជាចាប់ខ្លួនបានមនុស្សតែម្នាក់គត់គឺបរោះឈ្មោះអឿតអាងហៅជប់សម្លាប់នគរបាលកម្ពុជាបានបង្ហាញថាបរោះឈ្មោះជប់សម្លាប់ជាអ្នកលើកផែនការនិងជាជនដៃដល់សម្លាប់លោកកែមលីដោយសារតែគំនុំខ្ចីប្រាក់ជនដែលចាប់ខ្លួននេះត្រូវតុលាការកាត់ទោសឲ្យចាប់ពន្ធនាគារអស់មួយជីវិតពីបទឃាតកម្មគិតទុកជាមុននិងកាន់កាប់អាវុធដោយខុសច្បាប់ជប់សម្លាប់បានប្តឹងទាស់ទៅសាលាឧទ្ធរណ៍និងតុលាការកំពូលប៉ុន្តែកាលពីខែឧសភាឆ្នាំ2019តុលាការកំពូលបានប្រកាសសាលិកាស្ថាពរដោយរក្សាការផ្តន្ទាទោសជប់សម្លាប់នេះឲ្យជាប់ពន្ធនាគារអស់មួយជីវិតដដែលការកាត់ទោសបរិសុទ្ធជប់សម្លាប់មិនមានការចូលរួមពីសមាជិកក្រុមគូសាលោកកែមលីដោយសារតែពួកគេមិនជឿថាជននោះជាគិតកោពិតនឹងធ្វើសកម្មភាពម្នាក់ឯងសមាជិកគូសាលោកកែមលីក៏មិនអាចទទួលស្គាល់ថាការសម្លាប់នោះមានពាក់ព័ន្ធការខ្ចីប្រាក់ព្រោះលោកកែមលីនិងបរិសុទ្ធឈ្មោះជក់សម្លាប់នោះមិនដែលស្គាល់គ្នាពីមុនមកផងនោះអ្នកស្រីប៊ូរចនាអាយុ40ឆ្នាំភរិយារបស់លោកកែមលីបានប្រាប់ VOA ពីប្រទេសអូស្ត្រាលីថាអ្នកស្រីពុំមានជំនឿថារដ្ឋាភិបាលបច្ចុប្បន្នអាចរកយុត្តិធម៌ពិតប្រាកដសម្រាប់ស្វាមីរបស់អ្នកស្រីទេតើតើមានការផ្លាស់ប្ដូរមានការផ្លាស់ប្ដូរបើយើងអាចមានសង្ឃឹមថារកយុត្តិធម៌បានណាស្ត្រីដែលជាម្ដាយកូនប្រុស5នាក់រូបនេះនិយាយថាស្វាមីអ្នកស្រីបានលះបង់ជីវិតរួចទៅហើយដើម្បីបើកវាំងននលាតត្រដាងនៅវិបត្តិសង្គមនិងការជិះជាន់រំលោភសិទ្ធិនានាដែលកើតមានឡើងនៅក្នុងប្រទេសអ្នកស្រីយល់ថាគ្មានអ្វីដែលត្រូវខកចិត្តទេប្រសិនបើសិទ្ធិមនុស្សនៅកម្ពុជាបន្តស្ថិតក្នុងស្ថានភាពរដ្ឋបတ်កាន់តែខ្លាំងថែមទៀតក្រោយមរណភាពស្វាមីរបស់គាត់ចុះយើងធ្វើតែម្នាក់ឯងហើយអ្នកដែលគេបំបត្តិសិទ្ធិនោះវាច្រើនអញ្ចឹងយើងធ្វើមួយឆ្នាំគេអ្វីដែលគាត់ធ្វើហ្នឹងដូចបីយ៉ាងណាក៏វាបានប្រសើរមកចំណាយដែរបន្ទាប់ពីគាត់ស្លាប់ហើយអានោះគេរដ្ឋបတ်ថែមទៀតអានោះ
យើងក៏មិនដឹងធ្វើម៉េចអ្ហ៎អ្នកស្រីប៊ូរចនាបន្ថែមថា4ឆ្នាំនៃការស្លាប់លោកកែមលីអ្នកស្រីកំពុងរស់នៅក្រោមការឧបត្ថម្ភថវិការបស់រដ្ឋាភិបាលអូស្ត្រាលីហើយកូនច្បងរបស់អ្នកស្រីបានចូលរៀនថ្នាក់វិទ្យាល័យហើយដែរទោះបីជានៅឆ្ងាយពីប្រទេសកម្ពុជាអ្នកស្រីនិយាយថាស្ថានភាពសិទ្ធិមនុស្សនៅកម្ពុជាកំពុងស្ថិតក្នុងភាពអាប់អួរជាងពេលណាទាំងអស់ព្រោះសូម្បីតែក្រុមយុវជនមួយចំនួនតូចធ្វើសកម្មភាពតស៊ូមតិដើម្បីការពារតំបន់ធម្មជាតិដូចជាតំបន់កោះកុងក្រៅក៏ត្រូវរងការបង្ក្រាបពីអាជ្ញាធរឆ្លើយតបនឹងការរិះគន់ចំពោះការធ្លាក់ចុះប្រជាធិបតេយ្យនិងសិទ្ធិមនុស្សនៅកម្ពុជាលោកចិនម៉ាលីនអ្នកនាំពាក្យក្រសួងយុតិធម៌និងជាអនុប្រធានគណៈកម្មាធិការសិទ្ធិមនុស្សកម្ពុជាមានប្រសាសន៍ថាការចោទប្រកាន់ទាំងនោះមានចរិតគំគួននិងកេងចំណេញខាងនយោបាយការលើកឡើងរបស់ក្រុមនេះគឺធ្វើជារៀងរាល់ឆ្នាំគឺក្នុងគោលដៅមួយដើម្បីធ្វើអាជីវកម្មនិងកេងចំណេញផ្នែកនយោបាយទៅលើសពរបស់លោកកែមលីដែលគេតែងតែធ្វើជារៀងរាល់ឆ្នាំក្នុងការរិះគន់បន្តបង្អាបណាទៅដល់វិធានការច្បាប់និងចំណាត់ការបរដ្ឋាភិបាលលោកនាយដំស្នងឃីវសុភ័ក្រអ្នកនាំពាក្យក្រសួងមហាផ្ទៃប្រាប់ VOA ថាសំណុំរឿងគិតកម្មលោកកែមលីបានឋិតក្នុងដៃតុលាការក្រោយការស៊ើបអង្កេតរបស់អាជ្ញាធរមានសមត្ថកិច្ចពាក់ព័ន្ធលោកថាពលរដ្ឋកម្ពុជាក៏កំពុងប្រើប្រាស់សិទ្ធិសេរីភាពពេញលេញផងដែរនៅភូមិអង្គតកប់ឃុំលីបោខេត្តតកៅម្ដាយរបស់លោកកែមរិទ្ធិសិទ្ធិកំពុងសម្រានលើក្រែឈើធំមួយដែលដាក់នៅពីមុខចែកដីតម្កល់សពលោកកែមលីអ្នកស្រីភុកសេមានប្រសាសន៍ថាការធ្វើបុណ្យរំលឹកដល់វិញ្ញាណក្ខន្ធកូនប្រុសរបស់អ្នកស្រីជារឿងចាំបាច់ជាជាងការរិះសាចិត្តព្យាបាទបុគ្គលដែលសម្លាប់កូនប្រុសរបស់គាត់មិនដឹងចង់ចាំខាំចាំពីអីទីទេចេះតែធ្វើបុណ្យអញ្ចឹងដល់ពេលថ្ងៃខួបអញ្ចឹងចេះធ្វើអញ្ចឹងទៅមើលតាមលទ្ធភាពយើងអូនប្រុសលោកកែមលីគឺលោកកែមរិទ្ធិសិទ្ធក៏បានបញ្ជាក់អំពីពិធីបុណ្យរំលឹកខួប4ឆ្នាំនៃមរណភាពបងប្រុសរបស់គាត់ថានឹងធ្វើដូចរាល់ឆ្នាំគឺនៅថ្ងៃទី10ខែកក្កដានៅឯទីកន្លែងដែលសពលោកកែមលីត្រូវបានគេបញ្ចុះគិតចាប់តាំងពីការស្លាប់បងប្រុសរបស់គាត់នោះមកលោកកែមរិទ្ធិសិទ្ធនិយាយថាមិនមាននរណាហ៊ាននិយាយដូចបងប្រុសរបស់គាត់នោះឡើយលោកកែមរិទ្ធិសិទ្ធបន្ថែមថាលោកមិនដឹងថាអ្នកវិភាគក្រោយក្រោយនេះមានអារម្មណ៍ភ័យខ្លាចឬយ៉ាងណាក្នុងការធ្វើអត្ថាធិប្បាយព្រោះថាពួកគេអាចមានចិត្តគំនិតខុសពីបងប្រុសរបស់គាត់អឺបញ្ហានេះយើងមិនហ៊ានថាដែរពីព្រោះមនុស្សម្នាក់ៗវាមានបេះដូងផ្សេងៗគ្នាអញ្ចឹងគឺរឿងការគិតរបស់គាត់យើងមិនអាចយល់បានទេក្នុងចិត្តណារាយការណ៍ពីខេត្តតកៅខ្ញុំហុលរស្មី VOA អរលោកអ្នកស្ដាប់ជាទីមេត្រីនៅក្នុងការផ្សាយរបស់ VOA នៅរាត្រីនេះពីម៉ោង 8:30 នាទីដល់ម៉ោង 9:30 នាទីសូមលោកអ្នករងចាំស្ដាប់ព័ត៌មានថ្មីៗពីជុំវិញពិភពលោកនឹងកម្មវិធី Hello VOA នៅរាត្រីនេះយើងខ្ញុំអញ្ជើញលោកនួនវីរៈអ្នកសម្របសម្រួលគម្រោងលើកកម្ពស់ជំនាញនិងការងារយុវជននៃកម្មវិធីអភិវឌ្ឍអង្គការសហប្រជាជាតិនៅកម្ពុជាជីវៈក្មិនលោកនឹងពិភាក្សាប្រធានបទអំពីសុចរិតភាពអាជីវកម្មសម្រាប់សហគ្រិនវ័យក្មេងនៅកម្ពុជាក្នុងគ្រាមានជំងឺ COVID-19 កម្មវិធីផ្សាយរបស់ VOA នៅព្រឹកនេះចប់តែប៉ុណ្ណេះប៉ុន្តែលោកអ្នកនាងនឹងអាចស្ដាប់ឬអានព័ត៌មានរបស់ VOA ឡើងវិញបានតាមរយៈគេហទំព័រ khmer.voanews.com សូមលោកអ្នកនាងរងចាំស្ដាប់ការផ្សាយបន្តផ្ទាល់របស់យើងខ្ញុំនៅរាត្រីនេះពីម៉ោង 8:30 នាទីដល់ម៉ោង 9:30 នាទីតាមលោកវិទ្យុ 25m ត្រូវនឹងកម្រិត 11695 និង 1575 kHz សូមលោកអ្នកនាងប្រកបដោយសុភមង្គលគ្រប់ប្រការអរុនសួស្តីThis program has come to you from the Voice of America, Washington.